จักสิว่าเป็นความโชคดี หรือว่าเป็นความบังเอิญ พี่น้องเอ้ย มื้อนี้ข้อยเข้าไปในเมือง ไปเฝ้าย่าอยู่โรงพยาบาลพี่น้อง ไปตอนแรกหั้นกะอยู่โรงพยาบาลใหญ่ แล้วบัดนี้แล้วเขาเจ้าย้าย เพราะว่าย่าอาการดีขึ้นแล้ว กะย้ายลงมาโรงพยาบาลน้อยพี่น้อง จักว่าบังเอิญหรือว่าความโชคดี จักแม่นซาด ทางเข้าประตูของโรงพยาบาลหั้นก็ กับร้านจีนนั่นนะ ร้านเอเชียหั้นนะพี่น้อง ติดกันเลย จักแม่นซาด เบิ่งแหม หลังจากปู่มาแล้วพี่น้อง ปู่เพิ่นกลับมาบ้านมาอาบนงอาบน้ำว่าซั่นซะ แล้วหลังจากนั้นปู่กลับไป แล้วพวกข้อยก็พากันกลับมาสองผัวเมียพี่น้อง ไปแวะซื้อข้าวเหนียว ไปงวดนี้ข้าวเหนียวมีเด้อ ข้าวเหนียวชนิดพิเศษพุ้นนะ ข้าวเหนียวชนิดพิเศษ ข้าวเหนียว มีทั้งภาษาอังกฤษ มีทั้งภาษาไทย มีทั้งภาษาเวียดนาม มีทั้งภาษาลาวพี่น้อง กาซ่างคู่นี่นะ แซ่บแซ่บ บ่มีเม็ดเขือง เม็ดงำ เม็ดดำ เม็ดค่ำ บ่มีเลย ได้มา 5 กิโลพี่น้อง กิโลหนึ่งกะจำบ่ได้ จำบ่ได้เด้อ ราคาเด้อ แต่ว่ากะค่อนข้างแพงอยู่ว่าซั่นซะ จำบ่ได้ แต่ว่ากะจิลงราคาให้เบิ่งดอก เพราะว่าบิลอยู่นำผัวพี่น้อง ไปได้บักเผ็ดมา กิโลหนึ่ง 13 ยูโรพี่น้อง บักเผ็ดดิบ เหม็นเขียวขนาด แต่ว่าตำนี่กะแซ่บแซ่บพี่น้อง ในถุงนี้ได้มา 455 บาทพี่น้อง เพราะว่า 1 กิโลหั้นนะ 1 กิโลหั้นตกอยู่ประมาณ 13 ยูโรว่าซั่นซะ ไปรอบนี้ก็ถือว่าโชคดีได้พริกมาพี่น้อง กะจิมาล้างเอาขว้อนออกแล้วกะจิแช่แข็งไว้ แล้วกะได้เส้นข้าวปุ้นมานำได้ เส้นข้าวปุ้นข้อยก็ยังบ่หมดพี่น้อง อยู่ในตู้ที่ว่าข้อยเก็บไว้ก็ประมาณ ซื้อมานี่ก็ประมาณ 6 กิโลเนี่ยพี่น้อง มันสิหมดจักเทื่อวะ ผัวว่ามันก็บ่หมดจักเทื่อตั๊ว ซื้อมาตลอดมันก็บ่หมดจักเทื่อตั๊ว อันนี้ก็ได้มา 2 กิโลพี่น้อง ซื้อมาเผื่อไว้ เผื่อว่าหยัง เผื่อว่ามันขาดว่าซั่นซะ เผื่อว่ามันขาดมันเกินก็เลยซื้อมาไว้ อยากกินยามใดก็ให้มันมีพี่น้อง รวมถุงนี้แล้วก็ประมาณ 6 กิโล แล้วก็รวมแบบประมาณแบบคล้ายๆกับเส้นหมี่ขาวๆเปะๆหั้นนะ กะจิรวมกันแล้วกะจิประมาณ 8 กิโลนี่ล่ะพี่น้อง แต่ว่าข้อยนี่ก็บ่เคยขาดเนาะ เรื่องเป็นพวกทรงพวกเส้นหั้นนะ เพราะหยังมักกินพี่น้อง มักกินก็เลยบ่ขาดจักเทื่อว่าซั่นซะ บ่ฮู้ว่ากาซ่างคู่นี่บ้านเฮานี่ อยู่เมืองไทยหั้นนะ เขาเจ้าขายกิโลละเท่าใด ข้อยบ่ฮู้จักเด้อ แต่ว่าอยู่นี่นะ ค่อนข้างจะแพงพี่น้อง 5 กิโล ส่วนหลายนี่ซื้อมา 5 กิโลนี่ก็ตกประมาณเท่าใด 18 19 ยูโรนี่ล่ะพี่น้อง ถ้าจำบ่ผิดเด้อ นี่ล่ะ ความบังเอิญอาจจะเป็นความโชคดีพี่น้อง ไปยามไปเฝ้าไข้ย่า ไปเฝ้าย่าโรงพยาบาลก็ยังบ่ปราศจากร้านจีน ก็เลยได้ของแนวแซ่บมาพี่น้อง ลูกชายก็คือจะดีใจขนาดใดนี่ ได้ของแซ่บมา นี่ล่ะ ผลของการไปเฝ้าย่าที่โรงพยาบาล ส่งผลบุญมาให้พี่น้อง ย่าก็ได้ ใกล้ร้านจีนติดกันคักติดกันแน่ ความโชคดีหลายมื้อนี้นะ